내가 들어오는데 사회가 뭐 특별 전문을 한다 이렇게 하네. 특별 여러분들 저 목에 빨간 거 저거 다 메고 있네. 그리고 들어오는데 막 박수를 치고 저 목에 이걸 하고 특별하긴 저가 특별하네. 그 뭐 무상사는 이제 BTN 그 방송국과 겸해서 이제 무상사가 있고 이래서 특별하긴 특별해. 그런데 오늘 여기가 무슨 절이고? 통도사. 통사 오늘 뭐하러 왔노? 뭐라고? 통도사가 왜 통도사인지 모르지? 통만법하야 도중생이라. 만법을 통달해서 많은 중생을 제도하는 곳이다 이거거든요. 그래서 서기 646년에 자장스님께서 이 통도사의 절이 없는데 틀을 따봐갖고 이제 절을 지어서 통도사라 했거든요. 그래서 통만법 도중생하는 곳이다. 그때부터 오늘날까지 통도사는 몽관난도 겪고 임진왜란도 겪고 6.25도 겪고 이렇게 큰 난리를 겪어도 한 번도 폐사된 일이 없습니다. 창건 이래로 오늘날까지 그대로 절이 좀 전란에 소실되고 하더라도 그대로 회복하고 이래서 그대로 내려오는데 자장스님은 우리가 역사의 불교의 옛날에 큰 스님들을 진각국사, 대각국사 이렇게 국사를 많이 칭했는데 자장스님은 자장국통이라고 했습니다. 국통인데 본인이 사양해가지고 국통이라고 하는 너무 좀 거하다 이래서 자기는 율사를 하겠다 이래가 지금 자장 율사를 하고 있거든요. 그런데 통도사는 이름 그대로 하되 금강계단을 설치한 것이 이제 특이한 점입니다. 부처님 진신사리를 모시고 금강계단을 설치해가지고 거기서 온 중생들을 갖다가 다 여기 와서 계를 받게 만들어요. 계를 받는 거는 뭐냐? 이 앞에 스님이 본래 이름은 누군지는 모르겠는데 지금 절에서는 좀 문광스님이라고 하잖아요. 그러니까 계를 받고 문광의 이름을 새로 받았거든요. 그래서 여기에는 여러분들도 계 받은 보살들이 많은데 불명이 다 있잖아요. 그러면 본명은 있으되 불명을 받은 이후로는 불명 받기 전에 내와 불명 받고 난 뒤에 내가 다르다 이거라. 그래서 뭐가 다르냐? 얼굴은 다 같겠지만은 정신 문제가 달라지는 거라. 그래서 과거 계 받기 전에는 일반 속인형이 있고 계를 받고 나면은 부처님 세계에 들어가는 입문을 한 거라. 입문했기 때문에 계 받기 전에 하고 틀린다 이거든. 그러면 인생관 세계관을 완전히
바꿔가지고 전에 내가 아니다. 이래서 부처님 제자가 되는 그런 과거에는 자기 어머니 아버지 아들이지 딸이지만은 계를 받고 나서는 부처님의 아들 딸이라. 그래서 여기는 통도사에는 전 국민을 10가호에 8, 9가호 사람들을 다 계를 받게 했다 그래요. 그러면 전 국민의 8, 90%를 계를 받았다 그런 이야기가 되거든요. 그래서 여기는 그냥 일반적인 우리가 불교의 수행을 하고 뭐 견성성불이 목적이다 하는 그런 거는 물론이겠지만은 통도사는 현실적으로 살아가는 데 있어 가지고 일반 삶 자체가 수행이고 견성성불도 집에서도 다 할 수 있고 계를 받아가 그렇게 다 할 수 있도록 만드는 데거든. 그래서 꼭 절에 모아야 되는 게 아니고 집에서도 계를 받아가지고 계를 받는 걸 뭐라 합니까? 수계. 또 계를 지키는 걸 뭐라 합니까? 뭐라 하노? 뭐래나 그 지계. 계를 지키는 지계거든. 그러면 계를 파괴하는 걸 뭐라 하노? 파괴거든. 그러면 수계, 지계, 파괴가 있거든. 그래서 이 개 건강계단 통도사에 건강계단을 설치해가지고 계를 받은 분을 내가지고 전 국민이 전부 다 계를 지키게 하는 거라. 전부 다 지게라. 사람이 다 지게라. 그래서 지게는 물건을 운반하는 도구잖아요. 지게 지금 짊어지고 다니는 거. 영어 하는 사람 세계 어느 학자에게 이 지게를 번역 좀 해달라 하니까 바로 번역이 안 돼요. 무슨 설명을 해가지고 물건을 운반하는데 얹어가지고 이래 설명을 해가지고 되지 바로 번역이 안 되는 거라. 그래서 우리나라의 지게란 말 자체가 통도사에서 나왔다. 지게란 자체가 통도사에서 나온 게 지게거든. 그래서 이거 전번에 내가 이야기한 말인데 또 거듭 중복해서 내가 말하는데 여러분들은 안 들었을 거라고 생각하고 하는데 여기가 이제 특별한 것이 통도사를 창건하고 나서 11년 후에 삼국을 통일합니다. 삼국을 통일하는데 당나라에서 원군회가 나당연합을 해가 통일했는데 당나라가 통일하고 나서는 신라를 또 집어먹으려고 그래. 신라하고 연합했다가 통일하고 나서 신라를 집어먹으려고 해가 그래가 또 신라하고 나당 전쟁을 8년이나 했어요. 8년이나. 당나라 군사가 안 물러가고 신라를 집어먹으려고 했기 때문에 당나라가 대당이라고 대단히 싸움 잘하는 그런 군사들인데 세계를 평정할 그런 정도의 군사들인데 신라하고 붙어가 신라가 당나라 군사를 한 사람도 건너가도 못하고 하고 다 전멸시켰어요. 당나라 소정바이가 데리고 왔는데 소정바이도 못 건너갔어요. 못 건너가고 다 그래 된 건 뭐냐, 그 사람들은 먼 데서 오고 주로 말을 잘 타요. 먼 데서 오기 때문에 걸어서 여기까지 못 오잖아요. 그래서 되게 용감하고 말 잘 타고 싸움 잘하는 사람들만 여기 파견했는데 말 잘 타는 사람들을 갖다가 이긴 것이 뭐냐, 지게부대가 이겼어요. 지게부대가
저거는 큰 벌판이 있어야 말을 잘 달리는데 이 우리나라에는 전부 산이라 여가도 산이고 저가도 산이고 막 이래가 골짜기를 해봐야 골짜기는 아주 좁잖아요. 골짜기로 유인해가지고 막아보면 막 기마병들이 꼼짝 못하는 거라. 그래서 지게에 짐을 지고 지게를 지고 산에 막 올라가는 거 내려가는 거 막 비호같이 다니는 거라. 짐을 지고. 저거는 말 타고 다니니까 산에 말 타고 올라갔다 내려갔다 잘 못하잖아요. 그래서 당나라 군사를 치려고 통사에 건강계단을 만들어가지고 지게를 만드는 건 아닌데 그때 써먹게 됐다 이거라. 지게 부대가 당나라의 기마병을 갖다가 물리칠 정도로 그 정도로 효력을 봤다 이 말입니다. 그래서 여러분들은 좋은 약이라도 그 병에 잘 안 듣는 수가 있고 대수롭지 않은 약이라도 병에 잘 듣는 수가 있다 이거라. 그건 뭐냐? 그걸 좋은 약이라도 과하게 쓰든지 뭐 남용을 하든지 잘못 쓰면 그게 혈액이 많이 없고 대수롭지 않은 거라도 잘만 쓰면 혈액이 있거든. 그래서 여러분들은 어떤 걸 택할 거고 효과 있는 걸 택할 것과 효과 없는 걸 택할 것. 효과 있는 걸 택하지. 그래서 오늘 뭐 서울서 오고 뭐 각처에서 왔다 하는데 지금 바깥에 날씨는 아주 더운데 이렇게까지 많이 오셔가지고 와봐야 뭐 특별한 법문 해봐야 특별한 법문도 없고 뭐 봐봐야 별거 아니거든. 그런데 여러분들이 대수롭지 않은 약을 먹고 큰 효과를 보듯이 그건 내 재주로는 안 되고 여러분들이 손에 달렸어. 그래서 나는 여러분들이 충분히 그럴 능력이 있다고 나는 보고 있기 때문에 무상사 신도님들은 우리 국내뿐 아니라 앞으로 세계적인 모범이 될 그런 불자들이라 이래 볼 수 있거든요. 앞으로 방송국 어디 갔노? 방송국에서는 이분들을 다 온 세계를 다 모시고 다닐 수도 없고 방송으로 가지고 온 세계에 다 포교를 해서 무상사 신도가 온 세계 불자들의 모범이 되도록 방송국 알겠습니까? 그래서 뭐든지 손발이 맞아야 되거든. 손발이 맞아야 되니까 무상사 신도들도 잘해야 되고 방송국도 잘해야 되거든. 이런 거지. 그래서 여러분들은 안선 불필 수산소라 참선을 해서 가만 참선을 해가지고 하려는데 그것도 너무 더우니까 뭐 선풍기도 틀어야 되고 아니면 그늘에도 가야 되고 이러는데 꼭 그래 하면 좋지만은 꼭 그렇게 안 하더라도 어떤 효과를 볼 수 있느냐. 멸각심도 화자량이라 마음의 불을 꺼버리면 머리가 시원해진다 이거라. 마음의 불이 막 훌훌 타오르면 아무리 시원한 데 가도 시원하질 않아. 그래서 이 더운 데에 앉아 있어도 마음의 불을 꺼보고 앉아 있으면 시원하거든요. 그래서 아까 말처럼 대수롭지 않은 약을 먹어도 효과를 많이 보듯이 여러분들은 날씨를 더워도
안 덥도록 하는 것이 여러분들 그 능력 아이가. 그래서 멸각심두하자랑이라 마음에 불을 꺼버리면은 자연히 시원해진다 이거거든요. 그래서 아무리 더운 데 가도 여러분들은 겁 안 나거든, 그죠? 그래서 공부를 해가지고 뭐 견성을 했다고 볼 수 있고 뭐 힘을 얻었다고 볼 수 있고 여러 가지 표현을 할 수 있는데 그건 이제 덕력이라는 게 있고 생력이라는 게 있거든. 근데 뭐 이런 거 하나 만들더라도 처음에는 굉장히 힘드는 거라. 힘은 힘대로 들고 효과는 효과대로 많이 없어. 여러분들 음식할 때도 그래. 음식 전혀 할 줄 모를 때는 굉장히 땀 흘리감이 해도 효과가 많이 안 나오는 거라. 그런데 이 손에 익어 놓으면 그만 막 슬쩍슬쩍 해도 힘도 안 들고 음식도 잘 되거든. 그래서 힘도 안 드는 것이 생략할 생자, 생력이라 그래. 힘 덜 드는 거라. 뭐든지 숙달이 돼 놓으면 힘은 덜 들고 효과는 좋아요. 숙달이 돼 놓으면. 그래서 여러분들은 이제 힘 덜 들이고도 모든 게 다 잘 될 수가 있거든요. 그래서 더운 데 가도 겁 안 나고 어려운 일도 겁 안 나고 전부 이제 그것이 뭐냐? 무유공포라. 무유공포. 겁이 없는 거라. 겁이 없어 겁이 없는 게 아니라 내가 능히 예를 들어 싸움을 하는데 저걸 능히 내가 해낼 수 있으면 자신감이 있잖아요. 그러면 겁이 안 나는 거라. 개도 겁 많이 내는 거는 먼 데서 사람만 보면 막 짓어댄다. 저태 가도 가도록 짓도 안 하는 개도 있어. 그거는 지가 자신감이 있는 거라. 대들라면 대들 말해. 겁 안 내거든. 그래서 우리가 반야신경에 무유공포라고 있잖아요. 여러분들이 그러한 생력처에 가서 덕력을 해버리면은 힘도 안 들이고 겁도 날 것도 없고 뭐든지 다 해결되는 거라. 여러분들이 통도사에 와서 힘을 얻을까 갈 것까 힘을 빼고 갈 것까? 어? 힘을 얻어가 가려고 노력 안 해도 여러분들 마음속에 힘을 다 얻어가 갈 수 있는 능력을 갖췄다고 본다나. 그래서 덕력이 되면은 힘도 덜 들여도 돼. 덜 들여도 되니까 그거 따라서 무유공포가 나오거든. 겁이 안 나오는 게 그것서 나오는 거지. 자신감이 없으면은 공포심이 생기는 거라. 자신감이 있으면 공포심이 안 생긴다니까. 그래서 어디에 가도 출력장부라 당당한 거라. 당당해. 너한테 쫄리는 게 없는 거라. 왜 그러냐? 힘을 얻어가 있기 때문에 언제든지 쓰면 되는 거라. 가지고 있기 때문에. 여러분들 호주머니 뭐 좀 들어있습니까? 필요할 때는 언제든지 쓸 수 있으니까. 이게 없으면 어찌 되나 이거라. 필요할 때 써야 되는데 없으면 좀 그렇잖아요. 그러면 있으면 든든한 거라. 그래서 물건도 있으면 좀 든든한데 이 마음에 정신에 이것이 보배가 있으면은 진짜 겁이 안 나는 거라. 공포심이 없는 거라. 그래서 여러분들은 이래 보통 사람과 같이 이렇게
웃을 때 되면 웃고 뭐 이렇게 이야기할 때 되면 하지만은 속으로는 무상사에 나는 신도다. 무상사는 어떤 것이다. 그게 내가 중심권에 있는 내가 충실한 사람이다. 과일 같으면 매 익은 성과가 돼야 되거든. 설 익은 거는 떨어지면 아무것도 안 되는 거라. 그래서 매 익어 놓으면 자신감이 있게 된다 이거라. 그렇다 해서 뭐 자신감이 있다 해서 뭐 여러분들은 까불 사람들은 아니고 그래서 이제 어바야가 아니고 굉장히 여러분들은 오늘 잘 왔다고 생각 안 되나? 통도사에 완금해도 잘 왔다고 생각돼야 되거든. 통만법 도중생 그 속에 들어앉아 있거든. 그러면 여러분들이 여기 나가면은 먹물 있는데 천을 여면 어떻게 되나? 먹물이 되잖아요. 이 통도사에 왔다가 나가면은 어떻게 되나? 통만법 도중생하는 물이 들어본다 이 말이야. 그래서 이제 담갔다 하는 말이 아닌데 그 통사에 담갔다가 나가면은 그래 된다 이 말이거든. 그래서 아주 여러분들은 먼 데서 온다고 수고도 많이 했고 아침도 안 문 사람도 많을 거고 한데 그래도 잘 왔다 이 생각을 가져야 된다 이거라. 그 나는 이제 여러분들 볼 때 본인들은 잘 왔다고 생각하지만 또 내가 보는 건 또 있잖아요. 내가 보는 건 어떻게 보면 되겠노? 잘 왔다고 하는 본인들이고 그래서 이제 내가 볼 때는 뭐 너무 크게 칭찬하면은 가다가 또 헛되질 수도 있고 그러니까 이만하면은 어디 가도 재고실 할 사람이다. 너무 띄우면은 잘못하면 자빠진다. 어디 가도 재구실 할 사람들이다. 그래서 우리가 이제 보름달을 보면은 달이 찼잖아요. 달이 차면 꽉 찼거든. 그래 만월에는 뭐냐면 원만성치라 하거든. 원만성치고 만월은 대원각이라. 대원각. 그래서 여러분들은 오늘 통도사에 왔다 가는데 내가 평생 써도 남을 그런 선물을 주고 싶은데 받을 생각이 있나 없나? 그거는 이제 이거는 무궁암하천 끊임없이 흐르는 산의 바위돌 틈새에 나오는 샘물이 졸졸졸졸 나오잖아요. 보공상중녀라 널리 오는 사람에게 차별 없이 오는 사람에게 마다 다 제공한다 이 말이야. 다 떠먹어도 되잖아요. 그런데 물만 먹고 갈 게 아니고 각지일포례하여 각각 바가지를 하나씩 가져왔나 이거라. 가져와서 총덕전을 와라. 다
물만 먹고 갈 게 아니고 달까지 담아가 가라 이 말이야. 바가지에 물이 있으면 어떻게 되나? 달이 바가지에 뜨잖아요. 그래서 청강요수 청강알이거든. 그래서 바가지에 물을 뜨면은 달이 들어오잖아요. 그래서 마시고 가보는 보다 그것도 가지만은 먹고 가고 치고 가고. 그래서 여러분들에게는 내가 완전히 동그란 보름달 그걸 각각 한 사람씩 다 줬다 내가. 그래서 나는 상으로 다 줬는데 그 다음부터는 본인들이 알아서 한다. 가다가 뭐 헐리다 갈란지 뭐 이제부터 갈란지 모르겠지만은 그걸 전부 다 가져가서 평생 소지하는 거라. 그건 평생 소지. 이제 우리가 거울을 많이 이야기하는데 둥근 거울은 아주 옛날에는 보배로 치는데 그걸 가지고 다니면은 어딘지 비치하면 다 비치거든. 이게 없으면 비치할 수가 없잖아요. 거울이 있으면은 어디 가도 비치하면 거울에 다 나타나거든. 그것처럼 이제 여러분들이 내가 오늘 주는 그 달은 허줌의 이하가 댕기도 허줌이 잘 빠져달라도 안 해. 그리고 아무리 써도 달토 안 하고 무겁도 안 하고 잘 가지고 다니란 말이야. 알겠지요? 네. 나도 그만하면 됐다 싶은데 또 좀 더만 할까. 그래서 이제 아까 문강심하고 뭐 이렇게 잔대 모으면서 이야기가 있었는데 참선에 대한 뭐 이야기를 좀 여러분들은 오늘 또 참선을 실참을 1시간인가 뭐 한다 하대. 그러니까 그 참선에 대한 이야기를 별도로 할 것 없고 그건 실참하면 되는 거기 때문에 이거는 못 들은 치 하고 들으라 이 말이거든. 왜냐하면은 여군동보 우동행 그대와 더불어 같이 다니고 갈 때도 같이 다니고 앉을 때도 같이 앉고 뭐든지 같이 행동한다 이거라. 그래서 여군 상장 세월심이라 그대와 같이 누워도 같이 눕고 걸어가도 같이 가고 같이 한 지가 세월장이라 세월이 길었다 이 말이라. 가름기찬 상대면 목마르면 같이 마시고 배고프면 또 같이 먹고 같이 늘 상대하고 있는 거라. 있는데 그렇기 때문에 불수, 해수, 경사량하라. 머리를 딴 데 돌려가지고 다른 데 찾으려 하지 마라 이거라. 지하고 내 같이 다니고 같이 누워자고 같이 일어나고 같이 밥 먹고 같이 이야기하고 늘 같이 하는 자가 있는데 담놈에 어느 놈을 갖다 너무다 볼 필요가 뭐 있겠나 이거거든. 그것이 이제 참선이라. 알겠어요? 네. 그럼 같이 하는 사람이 누구 그러면? 같이 하는 사람이 누구? 신랑이가. 누구 이게? 늘 같이 하면서도
잘 모르고 있는 거라. 그래서 이번에 뭐 여수 하나 참선 1시간 뭐 한다 그러는데 1시간 뭐 할 거 없다 끝내버려. 그래서 이제 참선이라는 건 그런 거다 이거거든요. 근데 그 생각하다가 또 온갖 망상 다 부리지 말고 뭐 그것이 그러니까 그래 알고 이제 한번 읊고 내려가란다. 여군 동보 우동행 기자 상장 세월심 가름 기찬 상대면한데 불수 회수 갱사량하라 나무아니 다불